ก่อน มีหลายท่านตวยกั๋นว่า อู้ ท่านอาจ๋ารย์ อี่แม่อยากจะหื้อท่านปาไปแอ่วตี้วัดน้ำบ่อสาวาของท่านจิตตานุรักษ์ เปิ้นอู้เรื่องอันบ่ากอก ก็ใค่หันว่าเก๊าบ่ากอกครูบาเป๋นจาใด จะได้เอาเจี้ย เก๊าบ่ากอกครูบาก็คือครูบาศรีวิชัย เปิ้นได้ไป ต๋อนนั้นเปิ้นได้ไปพัฒนา ไปบูรณะพระธาตุวัดวาอารามตี้อำเภอฝางศรัทธา พอดีว่าเปิ้นไปพักตี้สำนักปฏิบัติธรรมเนาะ ต๋อนนั้นยังเป๋นป่าเป๋นดงอยู่ ตี้น้ำบ่อสาวา ตี้เป๋นวัดวาอารามน้ำบ่อสาวาอยู่ในขณะนี้หั้น เปิ้นก็ได้ไปนั่งไปใต้ต้นไม้ต้นนึ่ง ก็พอดีญาติโยมเปิ้นเอาบ่ากอกมาถวายสองแก่นอี้หว่า แก่นนึ่งเปิ้นก็ปอกแล้วก็มา เปิ้นก็บิใส่น้ำพริก เป๋นน้ำพริกบ่ากอกเนาะ แหมแก่นนึ่งเปิ้นก็บิมาอม แล้วก็เอาหน่วยวางลงไปตี้อัน ตี้ใก้ๆ ตี้เปิ้นนั่งฉันภัตตาหารอยู่หั้น เอาไป เอาบ่มดินไว้หั้น ก็ปรากฏว่าบ่ากอกต้นนั้นศรัทธา ใหญ่โตขึ้นมาเป๋นบ่ากอกตี้ใหญ่ บ่าเดี่ยวนี้ก็ โอ้ เป๋นบ่ากอกตี้ลำเน่อศรัทธา หน่วยบ่ปอใหญ่เต้าใดนะ หน่วยบ่ปอใหญ่ แต่ว่ารสชาติดี บ่ฝาดบ่านี้นะ บ่ากอกบางต้นนี่กิ๋นบ่ได้ศรัทธา ฝาด มันบ่ค่อยลำ แต่บ่ากอกต้นนี้นี่ลำเน่อ ศรัทธาญาติโยมบางคนก็ โอ้ อยากจะได้บ่ากอกของครูบาอี้นะ เป๋นบ่ากอกยา เป๋นบ่ากอกติ๊บอี้หว่า ก็ได้โทรไปหาท่านพระครูสุจิตานุรักษ์ ไปขอบ่ากอกจากเปิ้น เปิ้นก็ส่งมาหื้อศรัทธาญาติโยม ศรัทธาญาติโยมตังหลายถ้าสนใจ๋เน่อ ก็โทรไปหาเปิ้น ไปขอตี้เปิ้น วันนั้นอาตมาไปก็ได้มา 10 กว่าแก่น 10 กว่าลูกเนาะ ก็ได้เอามาแบ่งปั๋นกับศรัทธาญาติโยม ตังสันป่าตอง ตังปี้น้องบ้าน เอามาตวยเนาะ ก็หมดเซ็ตแล้วนะ ต๋อนนี้นะ เอาแบ่งปั๋นกั๋นไป ส่วนศรัทธาญาติโยมปี้น้องตังลำปาง วันหน้าอาตมาก็จะปาไปแอ่ว หลายต้านอยากจะหันว่า โอ้ น้ำบ่อว่าเป๋นจาใด อยากจะหันแต๊น้ำบ่อสาวาตี้แม่นางสามผิวกับเจ้าเมืองฝางเปิ้นโดดลงไปเนี่ยมันลึกก่ออี้นะ ก็ไปผ่อเอาเน่อ เดี๋ยววันหน้าจะปาแอ่ว ปี้น้องบ้านนากวางนาฟาน ปี้น้องตังลำปางต๋อนนี้ถ้าฟังรายก๋านอยู่ อยากจะฟังน้ำเนียงเสียงปากกับปี้น้องตังลำปาง ได้โทรมาอู้มาเอ่ยกั๋นจิมละ ปี้น้องตังบ้านนากวางนาฟาน